ครับพี่น้องผม ทุกๆท่านกำลังอยู่กับบ่าวมี ยูทูบช่องอีสานบ้านข่อยเองพี่น้องผม ไปพี่น้องผม ไปหาอยากหากินหาลาละ มื้อนี้ฝนตกเนาะพี่น้องเนาะ เมื่อคืนฝนตก ถามว่าตกแฮงบ่ เบิ่งเอา แผ่นดินบ่เปียกเลย ตกพอหุนหวยพอรำคาญเนาะพี่น้องเนาะ แต่ว่ากะนั่นแหละ บ่าวมีได้ไปอ้อยหนูไว้แล้ว คันบ่ไปหาสั้นโวหาใดก็คือสิบ่แม่นดอก แผ่นดินบ่เปียกย้อนซ้ำพี่น้อง คุณละอีเกิงเฮาก็ได้พี่น้องผม ไป บ้านเนาะพี่น้องเนาะ ไปลุยพี่น้องผม หลังจากสงกรานต์เลยเด้พี่น้อง นี่ที่บ่าวมีได้มาออกล่าออกลุย ถิ่มระยะไปประมาณ 4 ถึง 5 มื้อ จั่งได้ออกมาลุยอีกเทื่อหนึ่ง เบิ่งไปว่าสิเป็นจั่งใด เป็นห่วงแต่หนูฟาร์มนั่นล่ะ ฮ้อนๆ ขาดน้ำบ่ได้ ไป จุดแรก ดงเตยน้ำพี่น้องผม ดงเตยน้ำ บ่าวมีว่ามันยังอยู่ เพราะก็ได้ตัวเดียวบักเอฟนั่นล่ะ แต่ว่าบ่าวมีคิดว่ามันยังอีก แล่นตัดหน้ารถตัวใหญ่ๆ จักตัวกับของใคร ผู้ใดพี่น้อง ผู้ใด ผู้ใด คนมาลักงัวบ่ แม่นบ่นี่ โอ้ เพิ่นมาล่ามงัวเพิ่นพี่น้องผม โอ้ย บ่าวมีวันสิขโมยลักงัว บ่าวลิ้น บ่าวลิ้น ตกใจ เพิ่นเข้าเวร เข้าเวร พุ่นงัวควายเพิ่น อ๋อ โอ้ย ตกใจพี่น้อง ก็เห็นจูงงัว ประมาณตี 3 กว่าๆ จั่งซี้ มันก็ต้องคิดอยู่เนาะพี่น้องเนาะ บ่ว่าไผก็ได้พี่น้องผม อ่ะ ไป ไปแล้ว เพิ่นมาล่ามงัว ครับผมพี่น้องครับ สวัสดีครับ หอมสิไปว่าให้คนมาล่ามงัวล่ามควาย แต่ว่าเจ้าก็มาล่ามตี 3 กว่าเนาะ มันก็คือส่วนตัวแล้วบ่าวมี มันผู้ใดเขาพาหาเอางัวออกล่ามตอนตี 3 กว่าพี่น้อง เผอิญว่าเพิ่นเข้าเวรอยู่ สอบต. เอ้ย อยู่ อบต. ซะละ เพิ่นก็เลย ไอ้นี่ เอาบ่เกี่ยวไป ไปพี่น้องผม อยากให้พี่น้องเห็นสดๆ เลยหลังจากที่ ไอ้นี่ มื้อนี้ก็ตรงกับวันที่ 23 22 มื้อนี้ตรงกับวันที่ 23 เนาะพี่น้องเนาะ วันเสาร์ที่ 23 เมษายนเนาะพี่น้องเนาะ ใกล้สิได้หว่านข้าวหว่านน้ำกันแล้วละ ผู้ใดก็ได้พี่น้อง ไปลุยกันเฮา ป่าเตยน้ำ นี่เขาเอิ้นป่าเตยเด้อพี่น้องเด้อนี่ เตยน้ำ เนี่ยมันบ่แม่น นี่ครับเป็นเตยน้ำพี่น้อง เนี่ย อยู่ไสพี่น้อง แต่ว่าดิ้นอยู่ ดิ้นอยู่ ได้ยินเสียงดิ้นบ่พี่น้อง ถืกอยู่ ถืกอยู่คือพี่น้อง โอ้ย ม่อนใหม่ ม่อนใหม่ อย่าปิวเด้อ อย่าปิวเด้อ ถืกอยู่พี่น้อง ผมคิดว่าถืกอยู่ มื้ออื่นผู้ใดสิเอาได้พี่น้อง มันหกไปบ่ได้ โอ้ย โอ้ย สิ สิอยู่ไส คือบ่าวมีต้องออกตัวไว้ก่อน คือจั่งสิปลาเกียด จั่งสิไปบ่ได้พี่น้อง เฮ็ดจั่งใดดีล่ะข้อย อยู่ไสวะ ตัวน้อยตัวใหญ่บ่ฮู้เลยซ้ำไปพี่น้อง เห็นตาแดงจื้อครึ่งบ่าวมีก็ใส่โลด ตัวน้อยตัวใหญ่บ่ฮู้ โอ้ย เอาได้บ่เนาะพี่น้องเอ้ย ถ้าแม่นถืกก็ได้ หม่องนอน จั่งใดดีอะพี่น้อง เดี๋ยว อัดกระโพกต่อกันแบบนี้บ่ได้ ได้ยินเสียงดิ้นอยู่ อยู่บ่อยู่อีกเรื่องหนึ่ง ดิ้นคราวหนึ่งแล้วเงียบแม่นบ่ ได้ยินนำกันเนาะพี่น้องเนาะ ได้ยินทั้งสองหูนำกัน ไป ไป เข้าไปเบิ่งใหม่ บ่ถืกบ่ตาย โอ้ย บ่เห็นฮอดตัวพี่น้อง มันเข้าไปบ่ได้ ต้องใส่มีดถางพี่น้องผม ว่าซั่นกะ ว่าจั่งใด ไป เบิ่งกองใหม่ เบิ่งกองใหม่ พี่น้อง เอ้า คลิปนี้บ่าวมีแถมให้ส่ำนี้ เบิ่งพี่น้องว่าดอกอีหยังนี่ นี่ พี่น้องว่าดอกอีหยังพี่น้อง นี่ หอมพี่น้อง ผู้ลางคนก็ว่าดอกเตย ผู้ลางคนก็ว่าดอกเกด ถามว่าหอมบ่ หอมจะลุ่งใจมากพี่น้อง นี่ นี่ มันออกเป็นดอกแนวนี้เด้อครับเด้อ คันผู้ใดฮู้บอกบ่าวมีมาเด้อครับเด้อ ต้นเตยหนามมันคือดอกเกดบ่ คือหอมคักแท้พี่น้อง หอมแบบ เอาแล้วก็ไอ้ที่บ่าวมีพามานี่ นี่เด้อพี่น้องเด้อ ผุนอีเกิ่งเฮาก็ได้ นี่แจ้งแล้วก็หมอกลงพี่น้อง เขาเจ้าไถหุด ส่วนคำถามยอดฮิตที่เอฟซีท่านหนึ่งขอมา มันบ่แม่นแต่ว่าคนหาหนูนี่หาเป็นหาเก่งอย่างเดียว กะผู้เพิ่นเป็นมือใหม่ อยากหา อยากหัดแบบลักษณะที่ว่า ยามเนี่ยหนูมันลงสาลงห้วย อยู่นำแจหญ้าคานำข้างหนทางจั่งซี้ เพิ่นสิเอาแนวใด บอกมือใหม่แหน่ การเข้าหาหนู กับเบ็ดเสร็จนั่นล่ะ เข้าหาหนู เข้าไปอ้อย เข้าไปวาง เฮ็ดจั่งใดแบบใด เดี๋ยวบ่าวมีจัดให้จักคลิปเด้อพี่น้องเด้อ ไปนั่งคุยไทย ไปไลฟ์สดกันอยู่ดอนปูตาเหมือนเดิมคือเก่านั่นล่ะ เดี๋ยวบ่าวมีจัดให้ว่าเป็นแนวใด แต่ว่าหลังจากนี้เฮาไปหมายอื่นต่อก่อน จริงๆ ที่คอมเมนต์ขอมาอันที่มีประโยชน์หลายๆ นั่น บ่าวมีบ่ไอ้นี่ดิ บ่าวมีบ่ติดขัดอีหยังเด้ แต่ว่ามัน โอ้ย เพิ่นไปตะกี้เจ้าสิมาลามไว้ปานนี้ เหลือแต่ขาพี่น้อง เหลือแต่โครง เขาไปกินเบิดนะครับ เดี๋ยวบ่าวมีจัดให้นะครับเด้อ เป็นคอมเมนต์ที่เป็นประโยชน์ แล้วก็บ่าวมีขอบคุณหลายๆ เดี๋ยวจัดให้กันเนาะครับเนาะ อ่ะ ไป ส่วนบ่าวเกาหลีมานั่งดึกบักสองสาวจักโบก แล้วก็คุยกันตัว ไปพี่น้องผมลุยต่อ แล้วก็บางท่านก็ถามอีก มันมีคำถามที่ถามซ้ำไปซ้ำมาอยู่ประมาณสี่ห้าเทื่อนี่ก็คือ เดือนหงาย คือไปยิงหนูได้จั่งซี้นะ หนูบ่ตื่น หนูบ่ระแวงบ่ แล้วก็ เป็นหยังคือโตมาตี 4 ตี 5 นี่ก็คำถามหนึ่งนั่น อีหยังนั่น ตาแดงๆ โอ้ย หมาพี่น้อง ตี 4 ตี 5 มันออกดี สำหรับเจ้าคือได้ยิงจั่งซั่นจั่งซี้ ก็เดี๋ยวสิจับมัดรวมกันตอบทีเดียวเลยพี่น้อง สำหรับเซียนท่านใดที่ฮู้จักอยู่แล้ว ที่เก่งอยู่แล้ว เก่งกว่าบ่าวมีอยู่แล้ว ก็ ก็ขออนุญาตผ่านไปนะครับ อันนี้สงวนไว้สำหรับมือใหม่ สำหรับท่านที่หัดล่าหนู อยู่นาเจ้าของแหน่ เฮาก็เล่นกับพวกใหม่แหน่ บ่าวมีก็สิได้แนะนำเพิ่นไปเนาะครับเนาะ ไปหมายต่อไปพี่น้องผม คือหมายนี้บ่าวมีต้องเอาเข้ามาอ้อยนำพี่น้อง เอาเข้ามาอ้อยนำเลย เพราะว่าเป็นหมายที่เฮาบ่ค่อยได้มาดู มันไกลจากทางย่างพี่น้อง สิแล่นเฮ็ดตลอดก็บ่ได้ มีไอ้ปลาหลอดจักตัว เอาผู้ใดมากางดังอยู่นี่พี่น้อง ถืกซ้ำตัวละพี่น้องนี่ ถืกอีหยังบ่ฮู้ นั่น นั่น ดิ้นอยู่นั่น บ่ฮู้ดอกบ่าวมี เอา ของ ลง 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 โอ้ โอ้ เพิ่นปั่นกันแท้ตัวนี้ เพิ่นปั่นกันแท้พี่น้อง ได้โคตรยากเลยพี่น้องตัวนี้ ตัวใหญ่แต่ว่าได้ยาก อ่อยเลย ป่าผือมันก็ยาวไปเรื่อย ผือก็ได้ มื้อนั้นแล่นออกจากนี่ซั่วโลด บ่าวมีก็บ่ทันระวัง เอา พี่น้องผม ไปหมายใหม่ ไปหมายสาบาด ได้บ่ได้ก็ต้องอำลาพาจากพี่น้องไปละ มื้อเช้าสิได้พาไปกลนเอาหนู จักอยู่บ่อยู่ มันดิ้นอยู่ มันหังดิ้นอยู่ทางใน เอา EP นี้ก็ไว้ส่ำนี้ละพี่น้องผม จังใดก็จังไปลุยไปนำกัน คันตอนไปลุยไปนำ คัน EP นั้นบ่ได้ EP นี้ก็บ่สามารถสิลงได้ละพี่น้องผม ก็ต้องว่ากัน บ่าวมีขอโทษอภัยเด้อพี่น้องเด้อ อันใดผิดพลาดก็ได้ บ่าวมีสิไปเฮ็ด EP อยู่ดอนปู่ตาต่อพี่น้อง เพราะว่า บ่าวมีสิได้ไปเฮ็ด EP อยู่ดอนปู่ตาต่อ ครับ เจอกัน EP ไปตามล่าหนูป่าเตย ถืกบ่ถืก ม้างป่าเตยแน่นอนพี่น้องผม ขอบคุณครับ สวัสดีครับ